మీరు మీ జీవితంలో ఒక్కసారైనా ట్రైన్ జర్నీ చేసుంటారు. అలా ట్రైన్ జర్నీ చేసినప్పుడు ఆ ట్రైన్ బోగీల మీద ఇలా 5 డిజిట్ల నెంబర్ ఉంటుంది కదా! అసలు ఈ నెంబర్ ఎందుకు? ఈ నెంబర్ యొక్క మీనింగ్ ఏంటి అని ఎప్పుడైనా ఆలోచించారా? ఈ 5 డిజిట్ల నెంబర్‌లో ఫస్ట్ 2 డిజిట్స్ అనేవి ఆ ట్రైన్‌ని ఏ సంవత్సరంలో తయారు చేశారన్నది మనకి తెలియజేస్తాయి. అంటే ఎగ్జాంపుల్‌గా ట్రైన్ మీద 08701 అనే నెంబర్ ఉందనుకోండి. ఈ ట్రైన్‌ని 2008లో తయారు చేశారని అర్థం. లాస్ట్ 3 డిజిట్స్ వచ్చేసి ఆ రైలు బోగి ఏ క్లాసుకి చెందిందో సూచిస్తాది. అంటే లాస్ట్ 3 డిజిట్స్ అనేవి 1-200 ఉంటే ఆ బోగి అనేది ఏసీ క్లాస్, 200 నుంచి 400 వరకు స్లీపర్ క్లాస్, 4-600 జనరల్ క్లాస్, 7-800 లగేజ్, 800 ప్లస్ వచ్చేసి ప్యాంట్రీ. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీరు ఏమనుకుంటున్నారో మీ అభిప్రాయాన్ని కమెంట్ బాక్స్లో కమెంట్ చేయండి.